방식이. 그 물론 당연히 시어머니한테 대용량 하고 또 능동적으로 대처할. 수고하세요. 지금 이제 그래서 더 경쟁력 있는 한번 해보는 것도 되지 않을까. 훨씬 지금은 저를 가족하고 보내는 시간이 많지. 직접 다 하시는구나. 제가 사놓은 편지지 이런 걸 다.
네, 저 플랜트 버거 하나 주시겠어요? 콜라 혹시 다이어트 콜라로 바꿀 수 있나요? 아, 네. 고맙습니다. 당신한테 사과받으러 왔어. 예? 아니 별이 선물 준 걸 감사 인사하러 온 게 아니라. 쿠폰쓸도 있다. 아, 그러게. 앞에서 결제해야겠네, 그러면. 아이스 디카페인 아메리카노 톨 사이즈 한 잔이고요. 아, 네, 그냥 그것만 할게요. 네. 네. 완전히 품절돼서 조금 많이 기다리셔야 돼요.
심술을 좋아하기라도 한 거야. 거머리같이 붙어서 사사건건 내일 밤에 하고 있어. 살아서도 죽었어도 참 끈질긴 여자.